ఓం మాంగళ్య గౌరీ దేవతాభ్యో నమో నమః. ఓం పార్వత్యై నమః. ఓం మహాదేవ్యై నమః. ఓం జగన్మాత్ర్యై నమః. ఓం సరస్వత్యై నమః. ఓం చండికాయై నమః. ఓం లోకజనన్యై నమః. సర్వదేవాధిదేవతాయై నమః. ఓం గౌర్యై నమః. అమ్మా పెళ్లి కూతురు తీసుకురానమ్మా. ఓం సత్యై నమః. ఓం బ్రహ్మచారిణ్యై నమః. ఓం శర్వాణ్యై నమః. ఓం దేవమాత్రే నమః. ఓం త్రిలోచన్యై నమః. ఓం బ్రహ్మణ్యై నమః. श्रीमाता श्री महाराज्ञी श्रीमत् सिंहासनेश्वरी चिदग्निकुंड संभूता देवकाली समुद्यता उद्यद्भानुसहस्राभा चतुर्बाहु समन्विता रागस्वरूपाशाख्यातोऽसाकारां प्रोज्वला मनोरूपे गोविंदा అమ్మలాలో పైడి కొమ్మలాలో ముద్దుల గుమ్మలాలో సందళ్ళు నింపరే పందిళ్ళలో బంగారు బొమ్మలాలో మోగేటి సన్నాయి మోతలలో సాగేటి సంబరాలో కోయిలలో రామశకలలో పలకటి మంతరాలో కళ్యాణం గమనీయం ఒకటయ్యే వేళన వైభోగం కళ్యాణం గమనీయం ఈ రెండు మనసులే రమణీయం ముడే ముళ్ళట ముడి పడుతుంటే ముచ్చట నాలుగు దిక్కుల కంట చూడ ముచ్చటైన వేడుకంట ఆ పంచభూతాల తోడుగా ప్రేమ పంచుకొనే పండగంట ఆరరుగల నిండుగా ఇది నూరెళ్ళ పచ్చని పంట అమ్మలాలో పైడి కొమ్మలాలో ముద్దుల గుమ్మలాలో ఇంటి పేరు మారయి తందులో చుక్కలే అక్షింతలో మోగేటి సన్నాయి మోతలలో సాగేటి సంబరాలో పలకరించే తడి ఓలిలలో పుట్టినింటి కళ్ళలో ఓం అయం ముహూర్తస్సు ముహూర్తోస్తు. ధ్రువంతే రాజా వరుడో ధ్రువంతే బృహస్పతిః ధ్రువంతరింద్రశ్చాగ్రశ్చ రాష్ట్రం ధారయతాం ధ్రువం. శతమానం భవతి శతాయు పురుషస్యతేంద్రియ ఆయుష్యేవేంద్రియే ప్రతిష్ఠతి. అన్యోన్యదాంపత్య ఫలసిద్ధిరస్తు పుత్రపౌత్రాభివృద్ధిరస్తు గోత్రాభివృద్ధిరస్తు తథాస్తు. అక్కడ పెళ్ళైపోయింది అది పట్టించుకోకుండా మల్లిక ఆంటీని చూస్తూ తృప్తి పడుతున్నావేంటి? ఇంకేం చేయలేమనా? చిన్నప్పటి నుంచి ధ్రువని చూస్తున్నాను. తన గురించి నాకు తెలీదా? ఇంత జరిగినా ఒక్క మాట కూడా మాట్లాడకుండా పెళ్లి చేసుకున్నాడంటే ఖచ్చితంగా మన స్కెచ్ కన్నా పెద్ద స్కెచ్ ప్లాన్ చేశాడు. ఓం మాంగళ్యధారణ శుభ సమయే సూర్యాదీనాం నవానాం గ్రహాణాం అత్యంత ఆనుకూల్యత ఫలసిద్ధిరస్తు. అయం ముహూర్తస్సు ముహూర్తోస్తు. శతమానం భవతి శతాయు. వధువేవో అలమేలు వరుడక శ్రీవారు మనువాడి కలిసారు చెలిమి కలిమి ఒకరికొకరు ఈ జంటను దీవించగా దేవతలందరి నోట పలికిన చల్లని మాట శతమానం భవతి
శతమానం భవతి శతమానం భవతి శతమానం భవతి. మీస కట్టు కుంకుమ బొట్టు కంచి పట్టు పంచే కట్టు అల్లుకుంది అనుబంధము మమతలు ముడివేస్తూ తను తన తాళి బొట్టు ఆమె తన ఆయువు పట్టు ఏకమైంది దాంపత్యము 7 అడుగులు వేస్తూ నాలో సగం నీవంటూ నీలో సగం నేనంటూ జనుమలు జతపడు వలపుగ ఇరు మనసులకొక తలపుగ కలగలిసిన ఒక తను శతమానం భవతి శతమానం భవతి. అందగాడు అందరివాడు అందుబాటు బంధువు వీడు రేవు పక్కరే పల్లెకు నచ్చిన చెలికాడు పంచదార నవ్వుల వాడు పాతికేల పండుగ వీడు శతమానం భవతి. ఇంకా నీ ఆటలు అయిపోయాయి వసుంధరా. ఇక నుంచి నేనాడిస్తే ఎలా ఉంటుందో చూద్దు గాని. పెళ్ళనుకున్నప్పటినుంచి ఎన్ని ఆటంకాలో అన్నిటినీ దాటుకుని ఈ ఇంటికి కోడలివయ్యావు. కానీ క్రెడిటు నేను ధృవాసారికి ఇస్తాను. ఆయనే నిన్ను గట్టిగా పెళ్లి చేసుకోవాలని అనుకుని ఇక్కడికి తీసుకొచ్చారు. అలానే పెళ్లి చేసుకున్నారు. నీకు తెలుసా సుజా, లోక కళ్యాణం జరిగేటప్పుడు అలానే పరీక్షలు ఎదురవుతాయంట. అందుకే మనం సీతా కళ్యాణం, రుక్మిణి కళ్యాణం, పార్వతీ కళ్యాణం అని ఈ రోజుకి జరిపిస్తున్నాం. అబ్బో, మా వసుంధరకి ధైర్యం వచ్చేసింది కదా.